Hello, everybody. Welcome to the introduction videos for P1 Harmony. I don't know. I can't speak. If you guys follow, like have been watching my other videos, you will know that I have a trip to Korea tomorrow. I got COVID this week. Well, last week, actually. And I get out of isolation tomorrow. For me to get into Korea, I have to have a negative COVID test, right? And people with COVID can be testing for like up to 12 weeks. Anyway, yesterday I was still testing positive on a RAT test. And this morning I was testing positive, but like the second line was like so faint. I just did another test. It is 6:30 p.m. and it is fully negative. Like no line to be seen, which means like I wasn't sure if I was going to be able to go tomorrow. I was like, oh my freaking God, I'm going to have to cancel my trip. I honestly cried. I'm so happy right now and I have to film this video, but I'm so overwhelmed. So I'm just so happy, guys. You have no idea how happy I am right now. I still have to have an official proper test done tomorrow from a medical person. So fingers crossed that all goes well. But like, I just feel so much more confident now, you know. Anyway, we are going to do the introductory videos. When you get this video, I will be in Korea. So this is pre-recorded from before I left. Let's go. Introductory videos, Kyo and Theo. I'm so happy right now. Oh my God. 뭐라고요? 그럼 내 완도 보자 사는 친구 정말 돼? 아, 맞아, 맞아, 맞아. Oh my God, I love Jungsop's hair purple. Oh, stop being so black. 둘, 셋, plus everything. 안녕하세요, P1 하모니입니다. I've never heard their greeting. 네, 오늘 저희가 쓰는 Oh my God, that hair cute. 네, 저희가 또 이제 처음 모습을 보여드리고 Oreo G 준비하는 차원에서 준비하게 되었죠. Oh, the haircut looks great. That's what I hope. Oh my god, that lavender hair is so beautiful. 근데 난 솔직히 야식마란 단어 솔직히 뭔지 잘 모르겠어. 그냥 야생에 있는 말 아니야? 그냥 자유로운 말? I got a nickname. 야생마. 인정할게. 저희가 기호 놀릴 때 쓰는 말이었거든요. 슬슬 인정을 하기 시작합니다. 나를 대표할 수 있는 해시태그. 나를 대표할 수 있는 해시태그. 일단 넘어가겠습니다. Okay. 나의 매력 포인트. 아, 시야가 건강하다. It does have good teeth. 그거 어떻게 알아? 시야. The charm of great teeth. 시야. 그럼 보이십니까? Leave him alone. Teeth. 오, 어떻게 이거 참. 동그라미 크게 그려봐. 오케이. 나 매력 이거보다 더 많이 있는 것 같은데. His voice. 나의 나를 동물로 표현한다면 말 그릴까? 좋지. 오케이. 아 기호가 또 그림에 관심이 wild 많아요. Wild horse. 이렇게 말하고 이렇게 그리면 안 돼. 저희 쪽에서 보이지는 않는데. 아. 오. 아. 오. 아니 아니 이게. What happened? What happened? Where's its neck? No, you can't even fix that. Just leave it. It is what it is. 저의 역할. 역할 없음. 그냥 동물 만드는 거잖아요. Flea market vibe. 나오면 뭐 침대 옷이 이렇게 쌓여있어. 제가 그냥 안 입는 옷들 너무 많고 캐나다에서 왔으니까 그냥 제 짐 다 가져와서 옷이 너무 많은데 아 뭐 입어야 되지? 그 별거 다 빼고 막 침대 냅두고 근데 지웅이가 그런 건 진짜 싫어. 참는 거는 보여요. 그래서 내가 너 잘 알고 있어. 가서 청소할게. 야 어저께 밤 제 옷 막 접으면서 막 접어서 저 해주는 거. Oh my god. 제가 아
땡큐 하는데 아무 대답 없었어. 좀 하면서 짜증나요. 아니요, 그런 게 아니에요. 제가 원래는 많이 얘기를 했거든요. 치워라 얘기를 하는데 안 해요. 그냥 제가 포기를 했어요. 네, 포기를 제가 해줘요 이제. 네, 제가 대놔요. 뭐 일곱 번 먹을 수 있는 음식. 스테이크 미디엄웨어. You need steak every day. That's not good for your digestion. 잠들기 전 가장 마지막으로 하는 핸드폰. Yeah, same. 조스. 이번 하루는 이 핸드폰으로 시작해서 핸드폰으로 끝난다는 거. 아, 핸드폰 보기 전에 몰래. 시선. 핸들에게 궁금한 것. 밥을 잘 챙겨 먹었는지. Honestly, yes. This week I've eaten so freaking healthy to try to get my body healthy. I've eaten more vegetables this week than I have in a year. 할머니에서 꿀잼. 나는 팀원 할머니에서 매력 넘치는 멋진 사람. 자기애가 정말 넘치는 형이. 나는 P1 화면이에서 꿀잼 매력 넘치는 멋진 사람이다. 감사합니다. 와. 감사합니다. 아직 다 안 썼어. 나도 그리고 나 살짝 강아지 같은데? 아니야. 아니 생긴 거는 말인데 성격 살짝 생긴 거는 말이네. 근데 성격 살짝 강아지 같지? 강아지 같진 않아. 아 그래? 그럼 뭐 같아? 말 같아. 아 자유롭잖아. A horse is a good animal. What's wrong with being a horse? 아 맞아요. 맞아. 제가 기호 형 위에서 자거든요. 항상 기호 형이 먼저 자는데 자려 누워 있으면 밑에서 아유 잘. 그러면 놀라고 밑에 보면 어제도 했어. I used to sleep. 기억 안 나. I used to sleep walk and sleep talk. And when you think back to it, that's such a weird thing to do. Like sleep walking more so. I walked out of my front door once. Luckily, my parents were still awake. 뭐라고 중얼거려. 잠꼬대. 오케이. 끝인 것 같습니다. 아 질문 있는데 점이 뭐죠? 뭐? 점 맨 가운데 가장 큰 그리는 건가요? 오. 제가 제목을 그려야 돼요. 오. 어렵겠다. 뭔데 긴장되지? 오. 근데 그림 잘 그려. 어, 그래. 제가 입술이 좀 두꺼워요, 여러분. Give me some. 매력 포인트라고도 할 수 있어. They're a bit sad. 그래, 매력 포인트 치아 건강하다 있으시면 건강한 치아를 좀 보여줘. 사진 찍으면 걸리거든요. He does have good teeth. 너무 현명하게 잘 보여요. 닮았어. 닮았어. 왜? 야 닮았다니 이거 무슨? Oh, it's not bad. 맞아. 제 광대뼈가 좀 높아요. 그래서 내 이미지를 왜 이렇게 만들어놨지? 오케이, 어쨌든 완성! 긴장은 좀 더 loving T1 하면이 맵! 뭘 쓰는 거죠? 네, 여기서 예를 들어 인탁이 나한텐 무슨 존재다? 일단 선물 주시겠습니다. 제 아들 잘 챙겨줘요. 기호가 소울이 볼 때마다 묻어버릴까 너무 귀여워. Oh, cause he is Soul is so cute. 얘가 귀여운 척 많이 해요. Does he? 안아달라고. Oh. Yeah. Did you say hi? Yes. Yes. Yeah. Hi. Yes. I don't know if that's what he said, but if he did, that would make sense. Hi. Hi. 인정합니다. 광대. 광대. 룸메이트랑 광대요. 그리고 태연은. Wait, I wasn't listening. Roommate and Joker. 우리 무슨 사이야? 너무 가슴이 제가 저랑 동갑인데 너무 귀여워. 근데 솔직히 귀엽진 않은데 근데 제 눈에 너무 귀여워. 왜 그런지 모르겠어. 너무 사랑스러워. 그러면 내 사랑. 오, 내 사랑. 광대해 주고 또 태어나면 내 사랑. 미안. 아니. 야, 광대도 좋지. 얼마나 좋아. 지웅이는 지웅이는 저한테 제가 봤을 때 지웅이는 제일 오랫동안 알았고 제가 이제 연습생 생활을 시작하면서 첫 친구. 데프. 오. 아 그렇죠. 둘이 연습생 기간이 비슷해요. 계속 붙어 다니면서. 좋았어. 원래 그라 하트. 좋아할 수도 있으니까 종섭이는 너 뭐야?
Oh, this is so cute. 살짝 저한테 나무 위키예요. 얘가 아는 것들이 너무 많아요. Oh, he's really smart. 아, 중소가 이 의자 왜 안 돼? Knowledgeable. 이거 이렇게 하면 돼요. 그러면 돼요. 얘가 살짝 좀 뭐 여기서 뭐 많이 있나 봐요. 정설이가 지식이 좀 많죠. 맞아요. 지식. 지식남? 나무 위키? 지식남? 지식남? Knowledgeable guy. 끝났습니다, 여러분. 아, 사랑이 넘치네. 와. Oh, yes, Leo. 저는 2001년 7월 1일 날에 태어났습니다. 별명은 What's his birthday tomorrow? Happy birthday. Well, right now for me it's the 30th of June. FYI. 그때 기억하는 사람 기염둥이라는 의견이 매우 많은데. 아닙니다. 아닙니다. 나를 대표할 수 있는 스토리는 여기 넘어간다고. 속도 좋아. 요즘 자주 하는 말 이거 봐봐 이거 봐봐 이거 봐봐 이거 봐봐. 아 이거 내 낚싯대를 샀다. 네, 내가 이번에 낚싯대 샀다. 대박이다. 낚시도 사고 막 무게추도 사고 막 이랬다고. 이거 봐봐 할게요 그러면. 이건 맞다. 이건 맞아요. 와, 진짜? 진짜 맨날이에요. 생생생. Look at this. 귀염둥이 써야 돼. 아 이거 귀염둥이 써야 돼. 내가 제일 무서워하는 거. 저는 개인적으로 무서워하는 건 없어요. 오. 무서워하는 건 없는데. Pretty sure I watched the episode of Harmony Forest where you were being a little baby. Just FYI, Theo. 카메라? 지금 상당히 두려워요. 나의 습관은 형도 잠잘 때 말을 합니다. 노래도 불러요. 아, 전 잘 때 노래를 부르는 거예요. 노래 불러요. 잘 때도 연습을 하는 거죠. 와, 새벽에 잘 진짜로? 갑자기 또 아니 가끔 형이 그 이불 디지워스로 노래 부를 때 있잖아. 새벽에 노래가 너무 부르고 싶을 때 얘네 다 자니까 한 번씩 그냥 이불로 노래 부를 때가 있는데 와, 야. 난 처음에 그건 줄 알았어. 그건 줄 알았는데 그가 이대로 누워가지고 노래 부를 때가 노래 부르고 와우. 인정. 그럼 잘 때 노래를 부르고 Sleep singing. 나의 매력 포인트는 반전 매력인 것 같습니다. 아 무슨 매력이 있으시죠? Your beautiful face. 낯을 상당히 많이 가려. 지금도 카메라 앞에 가서 낯을 많이 가리고 있는데 얘네랑 있을 때는 달라요. 지금 우리랑 있는데? 아니 근데 카메라도 같이 있기 때문에 좀 많이 낯을 가리고 있는데 나중에 똑같이 하도록 하겠습니다. 제가 편해지면 기대해주세요. 약속했습니다 이거. 나를 동물로 표현한다면 살면서 처음으로 애들이 저를 새가 닮아. 근데 새가 닮은 것 같아. 아 새는 무슨 새가 닮은 거죠? 그 벌처. 머리 머리 없고 대머리 독수리. 아야야야. 대머리 독수리 맞아. 어. 독수리가 머리가 맞아. 맞아. 아 맞아 대머리 독수리. Awesome. Bald eagle. 내 카멜레온이죠. 카멜레온? 카멜레온 여러분 주변 색깔 따라서 색깔이 변하잖아요. 옆에 누가 있냐에 따라서 성격이 좀 변해. 아 맞아요. 숙소에서 옆하면 interesting. 아 맞아요. 부탁하면 항상 깨워줘. 대화가 가장 먼저 일어나요. 잘 일어나. 너 알람에요 사이렌스. 일주일에 7번 먹을 수 있어요. 저는 개인적으로 햄버거 좋아. 햄버거랑 요즘 또 빠진 게 있는데 침이 보이네. 요즘에는 육회 비빔밥을 제가 진짜 좋아해요. 맨날 먹어요 육회 비빔밥을. 그냥 하나 빠지면 그거 계속 파요. 왜 정색하면 편의점에 파는 제가 좋아하는 짬뽕 라면이 있었는데 그거 거짓말 안 치고 4달 동안 먹은 거 같아요. 와, that's me. I do that. I've eaten the same breakfast for a whole year straight just because it's so good. The dogs are going crazy. 마지막으로 하는 일은 애기들이랑 같이 방을 쓰는데 I don't know, maybe people eat breakfast, the same breakfast 아니, all the time but like I can't eat anything but this. 아주 늦게 자고 시끄러워 죽겠어요 아주. 시끄러워가지고 저는 에어팟을 꼭 끼고 잡니다. 이어폰? 네 이어폰 꼭 끼면서 자요. 노래가 없으면 전 잘 수 없어요. Really? 이거는 그러니까 애교를 부리는 성격이 아닌데 생활 애교? 생활 애교? 자연스럽게 그냥 쏟아나와요. 무슨 뭐 저장해놓습니까? 준비한 애교라기보다는 말투에서 좀 나오는 게 있어요. 의도에 쓰라 생각해도 너무 귀여워. 전 세계 사람들이 알아야 돼요. All the world should know it. 머리 독수리 닮았다니까 그거를 좀 이용해서 그려볼게요. 저는 어머 포도야 포도. 저는 제 눈매가 제일 매력 포인트라고 생각합니다. 저는
쌍이 매력. 그 다음에 나도 살 닮았다니까. 어? It's kiss. You kiss. Oh yes. That was cute. 제 눈에는 약간 애처럼. 그러니까 제가 아직 이해 못하는 것들도 많아요. 사실 사촌이어야 되나? 그 한 번 그때 쓰레기를 버리러 갔는데. Hey what? 사촌이어야 되나? 그 한 번 그때 쓰레기를 버리러 갔는데. Take out the trash box. What happened? 신발 두 짝 신고 나오면 되는데 굳이 한발 한 짝만 신고 부근에 사는데 비도 오는데 밖에 슬리퍼 두 개가 버젓이 있는데 아 괜찮아요 괜찮아요 그냥 한 짝 신고 이어서 쓰레기 버리러 갔어요. Oh my god. 네 그런데 아직도 이해를 못해요. 그러고 그 안에 좀 분석해 보라. Please do. 올 때 두 발로 결국에 결국에 Oh soul, you are so adorable. 그래도 말은 안 듣는 건 아닌데 특이해. 특이해. He's still young. 기호는 저희 멤버들 중에서는 어, 자지 가장 팬심이 많은 것 같아요. 둘이 항상 어깨동무를 하고 있는 것 같아요. 기호랑 많이 붙어 있습니다. 뭐라 써야 돼? 글루. 이타기는 오케이. 이렇게 셋이 가장 활동적이고 상당히 셋이 성격이 똑같지 않나요? 거의 똑같지. 거의 똑같아. 소울 포함해서. 소울이는 좀 이렇게 조용히 혼자 앉아서 너는 노는 걸 지켜보고 있잖아. 맞아 맞아. 여기서 웃긴 웃는데 옆에서 뛰어내려. 귀여워. 그러다 한 발로 쓰리걸로. 다 이렇게 셋이 똑같은데 인타이가 좀 더 저랑 비슷한 것 같아. 도플갱어? 도플갱어. 단어 선택 좋은데? 그리고 지용이는 맞아 동네 친구 맞아요. 네. 별 말 안 하고 그냥 편한 느낌. 진짜 좀 말을 안 해. 아 근데 진짜 친해. 진짜 yeah. 친해서 그런 거예요. 이렇게 그럼. 둘이 같이 밥 잘 먹는데 제가 한번 끼어 들어갔는데 제가 밥만 먹고. Yeah, that's comfortable in each other's presence. 진짜 카멜레온이야. 우리랑 밥 먹으면 네. 얘기 진짜 많이 하는데 지훈이랑 또 밥 먹으면 맞아요. 조용히 먹고. 저는 그 능력을 가지고 있어요. 사람마다 맞춰줄 수 있는 능력. 좋아요. 근데 얘가 또 스트레스 받는 게 아니니까. 맞아요. 저 스트레스 잘 안 받기 때문에. 종섭이는 일단 말이 많아. 아! 게임. 그니까 저랑 게임으로 얘기하는 게 있어요. 게임 친구. 네. 박수. 아! Oh, that was awesome. All right, let's move straight on to the next episode of Jiyoung and Intak. I love this. 야, 한번 그때 쓰레기를 버리러 갔는데. 뭐라고요? Actually, like, I really like the vibe of this group, like how they are with each other. It was really cool. Oh my god. 얘는 왜 별명이 없지? 저희 멤버들은 저 별명은 저를 부르는 별명이 없어. 그래, 난 이제 지웅이 형 부른 거지. 지웅이 형. 아, 근데 많은 분들이 지웅을 좀 줄여서 지웅이라고 부르시긴 합니다. 지웅. 아, 지웅. 지웅 또는 그냥 웅. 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 That's cute. 할 수 있는 해시태그. 과연 뭐가 있을까? 성인. 아, 좋았어. 맨 저는 성인이 되고 싶습니다. 지웅. 만 19세 이상 그 성인이 아니고 이제 내면적으로 완벽한 사람을 일컫는 그 성인이죠. 제 인생의 목표입니다. 자주 하는 말. 이거 좀 지워라. 이거 좀 아니야. 이거 좀 지워라 아니야. 나와. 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 이게 뭐냐면요. He must be a clean person, a tidy person. 숙소에 있으면 애들이 뭐 가스 밸브를 안 잠근다거나 먹고 쓰레기를 안 치우거나 그러면 이제 딱 보면 저는 야 이거 치워 이런 안 해요. 야 나와. 5초 안에 나와. You need someone in the house like that, otherwise. 결국엔 아무도 안 나오고 항상 제가 치운다는 거. 네. 습관. 지웅 형도 잘 때 하는 습관이 있어. 지웅 형 일을. Oh, same. 아, 뭐 그런 얘기가 있더라고요. 그래서 피곤하게 조금 그러는 것 같아요. 너 그런 거 어떻게 다 알아? 너 잠 안 자? 왜 자고 있어 다 이렇게 들고 있는 거야? 어제 기호 형은 얘기하고 네? 지웅 형은 이가 아주 그냥 이중창이네. 듀엣 퍼포먼스. 여기서 아, 합주를 하는 거예요. 하모니죠. 여기서 또 하모니를. 나의 매력 포인트 하나 얘기해 주시겠어요? 매력 포인트
작은 얼굴? 작은 얼굴? He does have a small face. 얼굴 좀 작다 Such 보니까 a weird thing. 어깨가 상대적으로 좀 넓어 보이는 게 있는 것 같아요. 얼굴 작아서 진짜 발라 보여요. 항상 나를 동료로 표현한다. 저는 항상 제 사인이 사인에 있죠. 잘 아닌데요. 시장 오 인정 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 오버가 있다고 얘기는 많이 해요. 아, 닮은 게 고양이라기보다는 성격이 좀 고양이를 많이 닮은 것 같아요. 성격 오. 너 살짝 그 물에서 날씬하고 길고 수달 수달 어 옷선이고 그치 아니면 얘네들 미어캣 어 미어캣 미어캣 그런 컵치잖아 쥐를 해드릴 내가 오버가 쥐들 얼마나 귀여운데 나만의 기분 전환 방법 공상? 아 연습할 게 많다 보면은 물론 너무 재밌기도 하지만 가끔 가다가 많이 지칠 때도 있잖아요. 공상을 하면 좀 에너지가 올라오는 것 같아요. 저의 그 마음속에 그런 세상을 펼치는 초능력이 세상 I do that before I go to sleep. 그런 거 하면 기분 전환이 되는 게 있는 것 같아요. 네 가지 무서워. Pretend I can fly, but I make up all these fun scenarios. 내가 제일 잘해야지. 바퀴벌레 한 번 나온 적 있었거든요. 딱 제 앞에 딱 이러고 이러고 있는 거예요. 바퀴벌레. 와 소리 엄청 질렀어요. 걸레가지고. 눈뜨면 가장 먼저 하는 일. 인타리가 킨 선풍기 끄는 일. 타이머를 이렇게 설정해놓고 자면 자는 중간에 꺼지잖아요. 인터넷 중간에 또 켜요 그걸. 근데 그걸 타이머를 안 해놔요. 한번 자고 있는데 갑자기 너가 인터넷한테 이거 타이머로 해놔라 하나로 했잖아 이러고. 그렇지. 아 그거랑 저는 동선을 짜요. 그리고 동선을 생각해야 돼요. 준비하는 동선이요. 침대에 내려가서 슬리퍼를 딱 신고. 가방을 제일 다 나가는 김에 가방을 들고 문 앞에 놓고 그다음에 가는 데도 수건 챙겨서 하는 거니까. 왔다 갔다 하는 걸 최소화하려고 생각하고 있어. 진짜 힘들게 산다. 근데 만약에 거기서 거기서 맨날 맨날 기록을 세우면 재밌음 느끼는 거야. 팬들에게 궁금한 우리 어떤 모습을 보고 싶은지. Yes, and I will. Wait. What would you like to see of us? Oh, I thought it said, "Would you like to see us?" And yes, I am seeing you soon. August. 내가 그린 거 생각나서 갑자기. Oh girl, what is that? Oh yeah! What happened? What happened? 피했는가요? Oh my god. Wow. Kind of looks like him, but like not at all, you know what I mean? 많이 부족해도 열심히 그렸습니다. 저는 위에서부터 해보도록 하겠습니다. I love this part. 동선은 저에게 공감대? 나도 그런 생각하고 있었어. 저랑 종섭이랑 성격이 비슷해요. 종섭이는 이해해주려고 하지 않아도 서로 이해가 돼요. 그게 좀 종섭이랑의 그 매력 포인트인 것 같아요. 그러면은 That's nice. 동네 친구 느낌이에요. 오랜만에 봐도 어색하지 않고 아무 말 하지 않고 있어도 어색하지 않은 그냥 옆에 있으면 좀 그냥 위로가 되는 느낌? 인타기는 아티스트 하겠습니다. 어, 저한테 무슨 봐봐. He likes it. 꼬리 떠올라간다. 내 입꼬리는 거짓말할 수 없어. 어, 아무도 많이 작업, 또 둘이서 많이 작업을 했거든요. 음악이랑 춤 얘기를 인타기랑 가장 많이 하는 것 같아요. 기호는 기둥? 좋은 것 같아요. 저한테 무슨 봐봐. 보면 그런 느낌이에요. 오래 같이 지냈다 보니까 싸우기도 많이 싸웠는데 그만큼 좀 단단해져 있지 않아서 그래서 기둥인 것 같아요. 소울이는 일본어 선생님. 제가 애니메이션을 되게 좋아하거든요. 일본 애니메이션을 접할 때도 있는데 궁금한 것들 좀 물어보는 것 같아요. 그리고 소울이가 본가에 다녀오면 맛있는 걸 항상 사다 줬거든요. 너무 맛있었어요. 무슨 말을 하는지 모르겠지만 그렇습니다. 기원 하모님의 네. Oh, that was cute. 시작하겠습니다. 인탁. 인탁이. 인탁이 가수는 프로필. 아, 좋다. 와. 별명.
황판사 황판사 좋았다. 왜 별명이 황판사인지는 여러분께서 찾아보시면 될 것 같습니다. 네. 요새 제가 자주 하는 말이 뭐가 있을까요? 맨날 내내 소리는 있잖아. 네. 아 제일 싫어. 기호 형이 진짜 싫어하는 소리. 아 이것도 말이지 뭐. 그치. 어, 이걸로 막 그걸로 말할 수 있잖아. 네. 니야? 니야. 니야. 아 이게 뭐냐면 아 원래는 제가 중학교 때 저희 학교 친구가 앞에 이제 화장실 나오는데 이러면 나오는데 거기에서 친구들 있어요. 너무 다 빵 터진 거예요. 와 이거는 안 따라할 수가 없겠다 하면서 저희 팀 멤버 형들한테까지도 전파했습니다. 야야야 제가 제일 무서워하는 건 밤에 엘리베이터 탈 때 좀 무서워. 왠지 모르겠는데 4층 지나갈 때 무서워요. 그리고 저희 엘리베이터가 이렇게 창문 맞아요. 그래도 올라갈 때마다 몇 층마다 보여요. 그리고 이렇게 막 서 있어서 창문 안에 보이시고. 와 나 그런 적 있어. 어? 있다고? 공간에서 그랬거든. 공간 집도 이렇게 이게 있어요. 어머. 올라가면 누가 얼굴 그냥 들이미고 이렇게 눈이 마주쳤었어요. 오, 그래요? That's creepy. 저의 습관. 습관 뭐 심호흡. 욕을 좀 많이 하는 거. 너 숨 진짜 크게 쉬어. 어, 숨 크게 쉬지. 제가 숨소리가 좀 큽니다. 좀 제가 보기엔 폐가 좀 딸리는 것 같아요. 괜히 어린아이죠. 열정이 넘치는 걸로 합시다. 열정의 숨소리로. Passionate breath. 춤추고 나면 형들 그냥 아이고 힘들어 아이고 이러면 저는 혼자 옆에서 아 혼자 어, 이러고 있어요. Me alone. 숨소리가 습관인가? 뭐가 있을까요? 항상 몸이 춤을 추고 있다. 아 맞아. 그럼 근데 이건 댄스랑 좀 공통되는 습관 아니에요? 아니야. 아니야. 아 저도 물론 자주 계속 앉아있을 때 이렇게 막 꼼짝꼼짝 춤을 추긴 하는데 옛날에 24시간 춤을 추고 있어요. 그리고 꼬물꼬물하게 뭐 진짜 크게 예. 아, My life is dance. 24시간 춤을 춘다. 이제 숙소에서의 내 역할. 청소벌이 제작? 네. 지웅이 동선 만들어줄게. 아니 뭐 패션 왕 쓰세요. 패션 왕. 그냥 패션 왕 쓰겠어. 패션 킹. 패션 왕 봐. 패션 왕. 뭐 입어야 되면 인텔리한 한국. 저는 개인적으로 많이 물어보니까. 오. 저의 매력 포인트. 뻔뻔함? 딱 그거 말할 줄 알았어요. 독보적입니다. 뻔뻔한 건 내가 뭘 하든 어떻게 입든 남들의 시선 상관 쓰지. 자 나를 동물로 표현한다면 저 쥐? 근데 지웅이 지랑은 좀 달라요. 지웅이 좀 귀여운 쥐였고 얘는 좀 그 안 좋은 거였어요. 뭐라고요? 자 이거는 제가 적기 싫습니다. 그럼 여기 뭐 안 좋은 곳에 사는 쥐 이렇게 적어야 돼? 어 정말 얘는 좀 대형견 느낌이 있지 않나? 아 맞아. 네, 골든 리트리버? 어 맞아. 어 맞아. 맞아. 그런 거 같아. Yeah, he's like a golden retriever. He's so cute. Well, they're bouncing though. 굉장히 활동적인 강아지 많이 알려줬죠. 너무 귀엽다. 나만의 기분 전환 방법. 저는 또 씻을 때도 춤을 춰요. 그 순간만큼 와 여기 이 여기 이 욕조 이 무대가 노래도 부르고 별거 다 합니다. 와 저기서 미끄러지면 어떡해. 아 미끄러지면 거기에서 또 넘어지면서 춤을 춰. 넘어지면서 찍고 일어나서 샤워기 잡고 막 노래 부르다가 거 넣고 물 받다가 진짜 한 시간 Born performer. 한 시간? 앨범 콘서트를 하고 wow. 일주일에 7번 먹을 수 있는 음식. 저는 빵 진짜 좋아. 진짜 근데 빵은 종류 안 가리고 다 좋아요. 뭘 먹든 항상 빵은 손에 있잖아. 그치? 아니, 편의점에 있는 빵이 무슨 맛인지 다 알아요. 맞아. 맞네. 일주일에 7번 먹을 수 있는 음식 빵. 빵. 그럼 저는 지웅이 형의 신중함이 좀 탐나요. 왜냐하면요 저는 사람 자체가 조금 돌발적이에요. 무언가를 하더라도 뭔가 돌발적으로 움직이기보단 지웅이 형의 신중함을 조금 섞어서 한 번 더 다시 한 번 더 생각해서 나를 대표할 수 있는 해시태그. 저는 예술가 같습니다. 오. 아직은 조금 제 자신을 예술가라고 말하긴 조금 부족한 것들이 있을 수 있지만 그런 걸 계속 꿈꾸고 어떻게 하면 더 아티스트로서 성장할 수 있을까 많이 고민하기 때문에 예술가 저를 대표할 수 있는 해시태그인 것 같습니다. 자 마지막 이제 그림을 좀 그려볼까요? 제 기대돼. 오 curly hair. Oh, he's left-handed. 신기하네. 안 닮았는데. 아 그런가요?
와우. 제가 조금 웃는 게 되게 해볼래 하게 웃는데 조금 웃기긴 하지만 제 특징적인 게 좀 웃음이지 않을까 싶습니다. 자, give 박수 드리겠습니다. 인타기의 퓨원 하모니 멜. 와. He's so adorable. What the hell? 퓨원이란 어떤 존재냐면 아까 말씀드렸다시피 사람이 좀 돌발적이거든요. 돌발적이게 가장 잘 놀 수 있는 사람이 태호 형이에요. 즉흥적으로. 즉흥적으로. 태호 형이랑 있으면 둘 다 인싸가 된 기분. 인싸. 인싸. 그리고 지웅이 형은 지웅이 형이 말하는 건 항상 플러스가 돼요. 말하면 좀 더 도움이 돼요 항상. 도덕책 도우미? 도우미로 하겠습니다. 저에겐 도우미 같은 역할을 많이 해주는 우리 이제 종섭이는 종섭이랑 연습생 때도 같이 음악을 자주 만들고 그랬거든요. 같은 분야에서 많이 서로를 피드백도 주고 하다 보니까 좀 파트너 같은 존재이지 않을까. 기호 형은 기호 형하고 소통이 되게 잘 되거든요. 소통 그 자체인 것 같아요. 소통. 소울이 제가 느끼는 소울이는 잠재력이 어마어마해요. 못 보여드리는 부분이 너무 많아서 저희에게 가끔씩 이렇게 잠재력을 폭파할 때가 있거든요. 저희 팀을 좀 더 극대화시킬 수 있는 잠재력의 한 자리를 차지하고 있다고 생각해요. 잠재력이라고. 오. 어 귀여워. 네, 이렇게 정리할 수 있을 것 같습니다. 감사합니다. 네, 이렇게 정리할 수 있을 것 같습니다. 감사합니다. Oh my god, that got really good. Oh, Saul, you are so funny. Like, he's not trying to be funny, obviously. He's still learning Korean, but fuck me, Dad. That was funny. 미디엄아, 나와. 야, 한번부터 쓰레기를 버리러 가세요. 뭐라고요? 그럼 내가 완도하고 사는 집에서 와야 돼? That is an expression we use in Australia, by the way. I don't know if everyone else uses that, but if you don't use that, then it's gonna sound weird. Do you want to stay on me or would you like to hop off me? Oh, say hello to the camera. Okay. Last one, Seoul and Jongseop. 이 아빠는 이 아빠는 저는 이제 2005년 11월 19일 생이고요. 별명 온똥 올려드서 온똥. 어 온똥 올려드면 아니야 이번에 라이브 그거 하는데 진짜. 맞아. 자 설명했어요. 어떤가요? 어떤가요? 네? 저 온통 올렸다 아니고 온통 올렸대. 온통 올렸대. 어. 온통 올렸대. 온통 올렸대. 때라고 써야 돼. 온통 올렸대. I'm in love. 뭐 설명해 주시고. With Jongseop's smile. 예, 왜? I love his little snaggle tooth. 온통 올렸대. 올렸대냐면은 타이틀곡 사이렌 녹음을 할 때 훅 파트에 위험이 형 온통 올렸대라는 건데 이게 지금 이렇게 하면 발음이 멀쩡한데 음이 올라가게 제가 발음을 좀 랩하는 그 습관 때문에 씹는 게 있다 보니까 온통 올렸대. 내가 제일 무서워하는 거 제가 벌레 종류를 진짜 싫어한다. 날개 달린 거 거기다 싫어한다고 보시면 될 것 같은 게 뭐 파리, 거미, 뭐 바퀴벌레 Don't come to Australia then, whoa. 치킨 싫어해요? 대머리 독수리 싫어해요? 곤충 종류도 싫어하고요. 벌레 종류 싫어하고 나머지는 무서운 거 없습니다. 아, 저 벅스. 사리. 나의 습관. 아, 무서워 이거 있잖아요. 이거. 아, 맞아. 아, 맞아. 맞아. 아, 이게 뭐냐? 설명해 주세요. 제가 춤출 때 집중하거나 뭔가 딴 생각 하는 게 있으면은 손이 이쪽으로 가 가지고 이렇게 이건 앞에 보고 있는데 약간 이렇게 가서 추는 거 있어 가지고. 아, 네, 진짜 웃겨. 근데 진짜 너무 많이 돌릴 때 있어. 흰자 밖에 안 보여. 춤출 때 약간 사선 위에? 정확하시네. 아, 나의 매력 포인트. You okay? 매력 포인트.
Red panda. 그 조그만 진짜 귀여운 애들 있잖아. Like a raccoon. 어! 레서판다. 알아. 진짜 귀여워. 너구리 비슷한. 너무 레서판다. 레서판다. 강아지 그거. 불독. 이동을 닮았다기보다는 종서가 맨날 입는 그 티셔츠에 불독 그 캐릭터 그림이 있는데 그 캐릭터를 좀 닮았어요. 보여드리겠습니다. 나만의 기분 전환 방법. 게임 할 때도 있는 것 같고요. 소설 읽을 때도 있는 것 같고 아니면 그냥 잘 때도 있고요. 두 가지만 추려서 게임이랑 소설 읽기만 쓰겠습니다. 요새는 책을 이렇게 많이 읽어요. 맞아요. 지적인 남자. 팬분들에게 궁금한 거. 어제보다 오늘 하루가 괜찮았는지. Honestly, so much better than yesterday. So much better than yesterday. Thank you for asking. 아, 네, 나중에 제가 한번 뭐 렉가사나 이런 데 넣어서 한번 들려드릴 수 있으면 좋겠습니다. 어떤 능력이 탐난다. 개인적으로 인타기 형이 약간 순간 집중력이라 해야 되나? 네, 그런 게 조금 Sorry. Out. 나? Oh, cutie. 굉장히 못 그리는 거야. 얼마나 못 그리시겠어요. This team melts me. 아, 하는 걸로 그려. I'm so excited for Soul's part. 아, 좋아. Oh, cute. 와, 무서운데. It's cute. 이게 나왔습니다. 와. 태우야. 약간 중화제라고 부르나요? 제가 좀 낯가리는 것도 있고 처음에 쉽게 말문을 안 여는 스타일이라서 이 팀에 못 받을 수 있게 purple with his skin color is so nice. 인정. 인정? 지웅이야? 네. 아까 지웅이 형이랑 말한 거 똑같이 좀 동질감이라 그래야 되나? 근데 좀 성격도 비슷하고 약간 똑같은 것 같아요. 공감대 맞는 것 같아요. 오케이, 소울이 유일하게 이 팀에서 친구다 보니까 방에서 이렇게 얘기할 때가 많아가지고 둥지 같아요. 둥지? 네. Cute. 귀여워요. Soul is cute. 뭐? 왜 웃는 거야? 약간 중심을 되게 잡아줘서 돛이라고 할게요. 인타기 형 전구 할게요. 전구. 제가 랩을 쓰거나 이런 데 있어서 좀 막히거나 이럴 때 인타기 형 하는 걸 보거나 들으면서 좀 아 이런 방식으로도 할 수 있구나를 느낀 게 좀 많았어서 네 이렇게 네 하모님 이렇게 됐고 이야 I love this so much. I love that part when they're describing the other person. Oh, he's gonna have help. Yeah. It's hard. 이름은 서울이요. 네. 서울입니다. 서울입니다. 그러면 뭐가 있죠? 불려주고 싶어. 사람들이 나를 이렇게 불러줬으면 좋겠어. 용 맞아요? 용? 용으로 불렀으면 좋겠어. 네. 네. 용이 별명이 됐으면 좋겠답니다. 아, 꿈이 커요. 네, 용이 되고 싶은. Good choice. 하는 말은 네. 또 뉘앙스가 다 달라요. 네, 네로 모든 걸 표현합니다. 네. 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 집에서 무슨 일을 하시죠? 자고 있으면서 핸드폰 이렇게 하는 게 무슨 역할인지 모르겠어요. 숙소돌이 숙소돌이 Stay at dorm boy 그냥 가만히 침대에 네 나의 매력 포인트 코? 인정 코가 있어요 내가 살짝 뭐 사진 찍을 때 아니면 이렇게 가만히 있을 때 뭔가 좀 막 차가운 느낌이 나는데 Yes, he does! 귀여운 느낌도 Oh my god, so true. I've always thought like whenever the camera goes to Soul, he's always just like he's just, but cute, but like just, I don't know. Shit, I fully agree. 나는데, like look at him. 근데 귀여운 느낌도 같이 나와가지고 다가졌어요. Cutie sexy. Cutie sexy. 동물로 표현한다면? 쿼카. 그 세상에서 가장 행복한 동물이 오, 아베 네. 그냥 살짝 꼬고 있어 너가 생각했을 때 잘하는 동물이 어때? 성격도 괜찮아
큰 새인데. 빅버드. 이렇게 길고 물고기 같은 거 먹을 때만. 핫 두루미? 그러시게. 항상 이러고 가만히 서 있는데. 어. 네. 계속 가만히 네. 있는데 물 밥 먹을 때만 움직여. 네네. 네. 너가 그런 거 같아? 네. 그런 자기 두루미. 나만의 기분 전환 방법. 이거 형. 완전 오빠서 그런지 모르겠어. 항상 저 안개일 때 저 감자튀김 냄새 난다. It's so weird. 일주일에 한번 먹었으면 저 감자튀김 냄새 난다고 말했어. 포테이토? 일주일에 한번 먹었으면 포테이토 melting. 네. 일주일 동안 감자튀김 먹어 살 수 있어? 네. 진짜 좋아요. 서울에 감자튀김을 많이 먹긴 해요. 감자튀김 파티 합시다. 잠들기 전에는 가장 마지막으로 뭐를 합니까? 반지랑 네. 시계 정성. 반지랑 시계 정성. 반지랑 시계 이렇게 딱 쓰니까? 네. 아, 광을 내는구나 매일 밤. 다음 날을 위해서. 아 매일 밤 시계와 반지를 광을 내고 나는 키워 나무니에서 뭐다? 오물 숨겨진 보물. 어 숨겨진 보물. 그려볼까요? 오 마이 갓. Not bad. 좋아요. 오케이. 좋아요. 오케이. 오물입니다. 저는 다 가족처럼 보여서. 아 가족 구성원 느낌으로 말하려나 봐요. 네 일단 아빠가 이 아빠는 아 여기 이분이 아빠인가요 일단? 이 아빠는 약간 갸그 그 재미있는 아빠? 네 재미있는 친구 같고? 네네 여기도 아빠요 여기도 아빠요 박사 맞아요 아빠. 박사요? 어. 박사 약간 톡톡하고 아 좀 직업이 박사이신 아버지 느낌이랍니다 제가 이분 어떻게 되시죠? 관계가? 쌍둥이 쌤이도 아니고 쌍둥이 쌍둥이요 쌍둥이에요? 네 아 쌍둥이 엄마요 형이십니다 다음 이분은 골든 리트리버 It's the dog It's the pet 형 같이 엄마를 With Jay's mom together 같이 엄마를 괴롭히는 거야 이게 무슨 상황이지? 엄마 괴롭히기 동료 네 맞아요 네 소울이에게는 필요한 어머니와 가족과도 같다는 얘기네요 Cute 감사합니다 네 Cute What the hell Oh That was really a quick ending They didn't wrap it up at all Alright, wrapping it up now. Okay, I absolutely loved watching that. That was really, really nice for me to get to know the members a little bit more. And it was just really cute. I really love the dynamic of this group. Like, they're still fairly new-ish, kind of, you know. When did they debut again? Was it 2020? Yeah, 2020. So they are still pretty new, but I feel like their dynamic as a group is already like super solid. They feel really comfortable around each other. They're really comfortable in front of the camera. And they just have really good on-camera chemistry, which I'm presuming they have got really good off-camera chemistry as well. But yeah, really fun. Thanks so much for watching with me. I will see you guys in my next video. Bye.